안녕하세요, 로즈입니다. 익명님의 사연입니다. 안녕하세요. 저의 생일은 12월 26일입니다. 저는 저희 엄마께 이번 생일 선물은 폰케이스로 사줘 라고 말을 했습니다. 그런데 갑자기 저희 엄마께서 돈 얘기를 꺼내시더라고요. 저는 별 내용 없겠지 하고는 한 귀로 듣고 한 귀로 흘려보냈습니다. 근데 이번 크리스마스 날 돈 문제의 심각성을 느꼈습니다. 저희 엄마가 친구와 통화로 돈 100만 원 좀 빌릴 수 있겠냐는 통화 내용이었습니다. 그때 문득 지난 일들이 제 머릿속을 스쳐 지나갔습니다. 저는 친구들과 파자마 파티를 2번 정도 한 적이 있었습니다. 저희 집에는 저랑 엄마 이렇게 둘밖에 안 살기 때문에 파자마 파티는 보통 저희 집에서 했습니다. 그러다 보니 식비, 즉 야식 비용이 만만치 않게 들었습니다. 한 번 할 때마다 야식 비용은 약 16만 원 정도씩 들었습니다. 파자마 파티를 할 때에도 비싼 요금을 요구할 때에도 저희 엄마께서는 다 들여주셨습니다. 하지만 이번 생일 선물은 받고 싶고 또 친구들에게 무시받지 않으려면 생일 파티도 하고 싶은데 어떡하죠? 엄마께 미안하긴 하지만 친구들에게 따라가고 싶진 않아요. 익명님 사연 잘 들었습니다. 익명님, 제가 이 사연을 읽으면서 좀 충격을 받았어요. 한 번 파자마 파티를 할 때마다 돈이 16만 원씩이나 들다니요. 정말 충격이었습니다. 익명님의 어머님께서 얼마나 부담스러우셨을지 생각해 보셨나요? 익명님의 어머님께서는 돈이 많아서 다 허락해 주신 것 같진 않고 그저 익명님을 너무 사랑하셔서 다 해주고 싶으셨던 것 같아요. 당연히 익명님도 친구들과 잘 지내고 싶고 또 왕따나 소외감을 느끼고 싶지 않아서 그러신 거겠지만 익명님이 그렇게 돈을 많이 써서 친구들이 엄청 많아졌나요? 친구들과 항상 행복해요? 저는 돈으로 친구들을 사귀는 것은 별로 좋지 않다고 생각합니다. 그리고 생일 선물은 자기만을 위한 선물이라 너무너무 갖고 싶으시겠죠. 근데 생일 파티는 꼭 필요한 걸까요? 친구들 때문에 생일 파티를 하시는 거라면 하지 마세요 라고 말해드리고 싶네요. 익명님, 친구와의 관계 당연히 중요하죠. 가족의 문제, 친구 관계보다 훨씬 중요하지 않을까요? 익명님, 너무 친구를 위해 돈을 쓰지 마세요. 어머님과 더 많은 추억을 남기셨으며 익명님, 오늘부터는 어머님께 너무 많은 금액을 요구하지 않기로 해요. 저의 조언이 도움이 안 될 수도 있고 기분이 나쁘셨을 수도 있겠지만 이해해주세요. 사연 보내주셔서 정말 감사합니다.